प्यार दिल का सपना है, प्यार तुझसे करना है। प्यार के रंगों से आज अपने दिल को रंगना है। आज तक जो कहना था आज तुझसे कहना है। दिल में अब छुपा ले तू, दिल में तेरे रहना है। दिल ने कहा है, दिल ने सुना है। दिल ने कहा है, दिल ने सुना है। प्यार करके देखो ना मेरी तरह तुम भी कभी प्यार करके देखो ना। चाहत का मुझसे सनम इकरार करके देखो ना। আমাকে যেন কি করে তা আর বলতে নাই জানেন, অনেক দুষ্টুমানি করে স্কুলে যাওয়ার জন্য। যদি না যাইতে দিই তাহলে আমার সাথে অনেক রাগ করে ফেলে জানেন। স্কুলে যদি না যাইতে দিই, সবাই একটু দোয়া করবেন যেন আমার মামুনি আরো ভালোভাবে লেখাপড়া করতে পারে, আমি যেন ভালোভাবে তার মানুষের মতো মানুষ করতে পারি। সবাই সবাই ভালো থাকবেন, সুস্থ থাকবেন, সবার জন্য শুভকামনা।